행복한 신혼이긴 한데 그래도 뭔가 고민이 있다 그랬잖아. 고민이 그게 있을 게 있다며. 있을 게 뭘까? 사실은 이제 연애할 때는 싸운 적이 단 한 번도 없어. 결혼하고 나니까 이렇게 싸움이 생길 줄 몰랐어. 서로 각자 생활했던 것들이 다르다 보니까 그치. 같이 살면서 부딪히는 생활 패턴, 습관들. 가사 분담 이런 청소부터 거? 해갖고, 그러니까 설거지부터 해갖고 누가 이제 뭐 음식을 차리거나 어. 뭐 이렇게 하는 거. 가사 분담 때문에 많이 싸우는 거는 뭐 맞춰 나가는 과정이니까. 근데 지금은 집안일 어떻게 나누고 있어? 아, 지금은 어. 밥, 음식 같은 경우에는 장 작가가 주로 많이 차려주는. 근데 이제 장 작가도 일하고 나서 좀 차려주려고 하면 피곤하기도 하고. 그치. 차려준 대로 좀 제일 그냥 잘 먹어줬으면 좋겠는데. 투정해? 아, 투정은 절대 안 하지. 투정은 안 하는데. 투정은 안 하고. 투정 안 하지. 맛에 대해서 솔직한 그거- 표현을 좀 하긴 하지. 그게 투정이지. 투정은 아니고 맛에 대해서 뭐라고 솔직하게 얘기했지? 아, 좀 맛이 이런데 여기서 뭘 좀 첨가하거나 부재를 좀 넣으면 괜찮을 것 같아. 이런 식으로만 선을 넘진 않아요. 얘기해주고 먹고 맛있게 먹고 제가 설거지를 합니다. 그래? 가위 들었더니 갑자기 존댓말 한다니까? 괜찮아, 편하게. 설거지는 제가 무조건 하려고 해요. 무조건. 그리고 분업화가 돼 있네. 음식물 쓰레기도 제가 다 이렇게 버려주려고. 오. 빨래. 빨래는 세탁기가 하는데 장 작가가 주로 청소. 장 작가가 좀 많이 하는 것 같아요. 이게 분업화가 잘 이루어지고 있다고는 했는데 5대5는 아니다. 네. 그럼 아내가 힘들어하는 부분은 어떤 부분이야? 그게 중요하지, 사실. 그래서 이제 아내는 이제 미리 걱정을 하는 거지. 어. 이제 아이가 생겼을 때 육아를 과연 남편이 얼마나 도와줄 선배가 것인가. 잘 도와줄 것인가. 신뢰를 못 줬네, 가사 일에 대해서. 음, 가사 분담 말고 또 다른 문제가 뭐 있지? 너무 오지랖을 많이 핀다. 김승현은. 예를 들어서 이제 후배들, 선배님들부터 해갖고 다른 프로그램의 섭외까지 내가 너무 신경을 써주다 보니까. 섭외까지? 와이프 일이 아닌 다른 섭외까지? 그렇지, 그렇지. 저기 우리 개콘, 개그맨 후배분들이 이제 K본부에서 일이 좀 없어져서 내가 영화도 좀 소개시켜주고. 인류애가 뛰어나신 분이야. 맞아. 근데 이제 아내는 불만인 게 이런 거지. 선배나 좀 잘하고서 그러면 모르겠는데 선배도 지금 잘 못하면서 내 코가 석자인데. 선배 지금 뭐 드라마 들어간 거 있어요? 드라마도 하나 못하면서 왜 남 오지랖해서 남의 영화나 드라마 이렇게 넣어주고 선배는 좀 들어가지. 구절절 맞는 말씀이네. 잘 들어야 돼, 오빠. 그러니까 본인한테도 더 본인한테 신경을 집중을 했으면 쓰길 바라네. 좋겠는데 남의 일에 너무 이렇게 오빠 그럼 혹시 막 그런 사람들 만나려고 되게 집 밖에 많이 나가거나 막 술자리 많고 막 그래? 그게 이제 많을 수밖에 없지. 막 없을 수가 없어. 최근에도 앞으로 이제 들어가는 이제 뭐 드라마 이제 PD님하고 같이 하고 또 술자리를 하고 진취적인 일적인 어떤 비즈니스적인 아주 공적인 얘기를 했는데도 불구하고 아내 입장에서는 그게 마음에 들지 않는 거야. 뭐 늦게까지만? 몇 시? 먹다 보면 좀 늦게까지만. 몇 시였어? 대충. 나중에. 몇 시? 몇 시? 이거 중요하다. 몇 시였어? 걸릴까 말까. 사실 기준점이 12시 아닐까요? 12시인데 12시 조금 넘겼어요. 그래갖고 조금 얼만큼? 좀 뭐 한두 시 새벽, 한두 시 새벽. 12시를 조금 넘기면 12시 10분인 거 아니야? 어? 12시를 조금 넘겼는데 왜 2시가 나오지? 이게 어. 얘기하다 보면 일 얘기도 길어지고. 그럼 중간에 나 이런 상황이라서 조금 늦어질 것 같아요. 이런 거 보냈어, 안 보냈어? 안 보냈지. 아이고. 안 보냈지. 아이고. 그건 보내자. 그건 보내자. 이거는 아니 그리고 실드를 못 쳐주겠다. 아니 근데 이미 난 오늘 누굴 만날 거라고 다 얘기를 공표를 하고 나간 건데. 그럼 아예 나 몇 월 며칠 죽을 거야까지 얘기하지 왜? 야, 나 프로그램에서 MC가 이렇게 막말하는 사람 나 처음 봤어. 아니 그러면 100번 이해한다고 쳐도 그런 술자리 만남이 잦아? 일주일에 한 두세 번 정도. 12시 넘는 게? 난 솔직히 그렇게 생각하거든. 사람 좋아하고 많이 만나고 해서 다 좋은데 이게 걔 참 사람 좋더라랑 걔를 우리 일에 써야겠다는 난 완전히 다른 거라고 생각하거든. 그래서 일을 잘 안 써주더라고, 나는. 그래. 그러니까 오빠 걔 사람- 시간만 그 버리고 와이프는 속상해하고 참 일은 사람 안 좋은데 들어가고. 일을
안 써주는 그래. 그래서 나는 그 모임을 오빠가 좀 구체적인 뭔가가 섰을 때 사람을 만나야지 아무것도 없는데 사람 만나는 데만 너무 시간을 많이 들이고 와이프를 혼자서 외롭게 기다리게 하면서 섭섭하게 하고 그건 난 좀 아닌 것 같아. 근데 말이죠. 사람이라는 게 이 사람이 나한테 뭘 해줄까? 이런 생각을 갖고 만나면 아니 근데 와이프가 지금 이것 때문에 스트레스 받아 하잖아. 네. 근데 일주일에 두세 번을 뭣도 없는 모임에 가서 연락도 안 되고 그렇게 있으면 그러니까 영양가 없는이라고 치자. 그리고 그러니까 만약에 사람들이 아이 승현이 결혼하기 전에는 되게 사람들 많이 만나고 좋았는데 결혼하더니 변했어 이런 얘기 오빠 듣기 싫지? 네. 들어야 돼. 결혼하면 변하는 게 당연하지. 내가 책임져야 될 새로운 사람이 생겼고 이 사람은 오빠 하나만을 보고 의지하고 있는 거잖아. 지금 만나고 계신 분은 어때요? 오지랖 좀 있어요? 아니 나밖에 없어. 아니 나밖에 없어. 자, 나를 빼고 만나야 확실한 되는 거죠? 모임 같은 건 없어. 결혼해봐 결혼. 그러면 결혼하면 나는 달라진다고. 스트레스야. 연애할 땐 좋지. 아니, 그러니까 나는 그게 둘 다 성향이 맞으면 상관없는데 한 사람이 다른 사람이 어떤 성향 때문에 너무 힘들어해. 그러면 그거는 조율을 할 필요가 있는 거잖아. 맞춰가야지. 그래서 그런 제안을 했어요. 어떤 거? 내가 늦게 들어오면 장 작가도 친구들을 만나서 늦게 들어와라. 그거 와이프가 원하는 게 아니잖아. 너만 놀아? 이걸로 화난 게 아니잖아. 나랑 같이 더 시간 보냈으면 좋겠는데 오빠가 다른 데 가 있는 게 섭섭한 건데 그렇게 얘기했어. 그래. 그러니까 접점을 찾는 게 좋을 것 같아. 아 그리고 경제권이 지금 참 민감한 부분이어서 왜? 나는 지금까지 살아오면서 내 출연료가 얼마인지도 제대로 확인한 적도 없고 어머? 모든 돈 관리를 내 동생이 다 해줬고 동생. 아 매니저로. 매니저 겸 가족 겸 이렇게 해갖고 동생한테 그런 어떤 경제적인 걸 다 맡겨놨기 때문에 돈에 대해서 잘 난 모르고 글쎄 여기부터 지금 약간 문제가 있어. 아 근데 나도. 결혼하고서도 지금 아니 오빠가 근데 내가 분명히 피곤해할 겁니다. 아내는 피곤해. 경제권을 아예 가지고 싶. 아내는 아예 다 가져오고 싶어 하는데 매달 따박따박 얼마 고정적으로 돈을 줘요. 생활비부터 해갖고 저축할 돈 비용을 드립니다. 아내에게. 근데 그게 불만이 있을까요? 아니 당연히 있지. 나는 궁금한 게 아까 오빠가 매달 정기적으로 얼마의 금액을 드린다고 했잖아 장 작가님한테. 그럼 그 드린 돈 나머지로 남는 돈은 어떻게 쓰고 있는지 와이프가 다 알아? 그걸 모르지. 그러니까 거기서 불만이 생기는 거야. 당연히 모르지. 왜냐면 승현 오빠도 모르는데 와이프는 어떻게 알겠어. 근데 나 이런 생각 들었거든. 만약에 동생분을 우리가 그냥 소속사 대표라고 생각을 한다면 여기서 정산을 받아서 내가 얼마 받았는지 알고 이게 언제 들어와야 되는지 체크하고 그래서 얼마가 들어와서 여기서 너한테 얼마를 줬고 남은 돈으로 뭘 했다. 이게 투명하면 굳이 넘길 필요는 없을 것 투명해요? 같아. 남자친구도 투명해요? 우리? 우리 투명하지. 왜냐면 제가 급하게 만든 것 같은데 지금? 아니 몰라서 그래. 진짜 그냥 한 사람이라고 보면 돼. 우리 그냥 근데 다 알잖아 이제 알 만큼. 알 만큼 아는데. 근데 결혼한 부부한테 그 가정 경제라는 거는 되게 큰 부분이야. 왜냐면 경제적인 독립이 안 돼 있으면 그 부부들이 정서적으로 독립이 안 돼. 근데 지금 와이프가 20대도 아니고, 정말 잘할 자신이 맞아. 있고 믿음이 가게 할 수 있으니까 그렇게 요구를 하는 거가 아닐까? 그런 걸 좀 믿어주는 것도 필요할 것 같아. 가족이잖아. 또 가족이니까 장 작가님이 가가지고 뭔가를 하기가 너무 어색하고 어려워. 불편하고 도련님한테 이제 그치, 얘기하기 도련님한테 이거 못하지. 왠지 막 의심하는 것 같고 막. 맞아. 절대 못하는데. 그래서 제가 사실은 싸운 것 중에 제일 크게 좀 언성을 높이면서 싸웠어요. 아. 왜냐면 내 입장에서는 때문에. 지금 내 동생을 못 믿는 거냐. 그거랑은 별개야. 아니 그러니까 나도 모르게 흥분을 해갖고 아. 그거랑 완전 별개. 한 번 얘기하면 될 것을 왜 이렇게 두세 번 얘기를 하는 걸까요? 그래서 그 세 번 얘기할 때 욱해갖고 왜냐면 이게 한 번 얘기해서 바로 시정이 되면 얘기할 필요가 없는데 시정이 안 되니까 계속 얘기를 해보려고 하는 거야. 그래서 이걸 계속 바꾸고 싶은. 욱해서 크게 소리치고 너무 섭섭해요. 감정이입됐어. 크게 소리치고 나갔어요 제가. 아, 안 돼, 안 돼, 안 돼. 정말 나쁘다. 왜냐면 그럼 대화 거기야 단절. 그 상황에서는 뭔가 대화가 서로 입장만 얘기하고 소통이 안 될 것 같아서 일단은 좀 휴전의 시간을 가질 필요가 있을 것 같아서 아. 남자들이 제일 잘하는 거 있죠.
근데 오빠 에이 됐어! 이거 나가는 거. 싸우다가 나가버리는 건 진짜 최악의 방법인 것 같아요. 정말. 근데 그 방법이 사실 별로 좋은 것 같지 않아서 어. 우리 원장님 세 분의 좀 의견을 좀 들어보고 싶어서 아니, 난 어떻게 사실- 화해를 푸는 게 제일 좋은지. 진짜 좀 놀라웠던 게 오빠가 장 작가랑 싸웠다면서 아 정연아 뭐 선물 같은 거 좀 비싼 거 그 사주면 기분이 풀리려나 막 이러는 거야. 그때 진짜 나 놀랐어. 오빠가 진짜 여자 마음을 몰라도 한참 모르는구나. 그치? 나 선물 사주면 좋은데. 나 선물 사주면 좋은데. 그래 이렇다니까. 아니야. 아영이 같은 사람은 드물어. 아영이가 얘기하는 선물은 차 한 대 이런 거야. 나는 그래. 이게 선물만 비싼 거 막 사준다고 이게 풀리는 거 절대 아니야. 왜냐면 회피하는 거잖아. 아니 근데 아내 여자 입장에서는 보상 심리를 원한다. 좀 약간 희생하면서 이렇게 했는데 선물을 좀 해줘야지. 그 오빠 신혼부부한테 해당된 솔루션 아닌 것 같아. 신혼부부한테 최고의 선물은 시간이지. 같이 맞아. 보내주는 시간. 근데 쉬운 공식인데 잘 못하더라. 일단 네. 선 공감. 이 사람이 뭐 때문에 막 속상하다고 얘기하면 그거를 너가 고민할지 내가 몰랐네. 막 똑같네. 그걸 몰랐던 내가- 걸 내가 미안해. 내가 그랬어 장 작가한테. 응. 아니 왜 그걸 피곤하게 그렇게 하냐. 그게 제일 서운한 거야. 왜냐면 나한테는 그게 되게 큰 고민거리인데. 별것도 아닌 것 같은데 내 입장에서는. 근데 아내 입장에서는 그게 별게 아닌 게 아니었지. 내가 약간 승현 오빠 같아. 나도 화나면은 괜히 험한 말 할까 봐 나가야 되는 스타일이고 한 3-4시간 있다가 다시 와서 아까는 이러이런 점 때문에 내가 화가 났으니까 뭐 조금 이런 점은 좀 개선을 해줘. 아니면 이런 점은 내가 조금 뭐 고칠게. 이런 식으로 좀 싸우는 방법에 대해서도 싸워서 맞춰갔어. 합의점을 찾았네. 그러니까 나는 좋은 것 같아. 신혼 때 오히려 이렇게 많이 싸울 수 있다는 게 오히려 장기적으로 봤을 때 그 관계를 더 단단하게 하는 좀 밑거름이 되지 않을까라는 생각이 들었어. 뭐 승현 오빠나 장 작가님이나 보니까 그냥 같이 잘 살기 위해서 이러는 거다. 이게 보여. 여보 스킨의 미장원 와서 우리 세 분의 원장님 얘기 들어보니까 충분히 공감을 했고 우리 장 작가 아내가 어떤 걸로 고민하고 어떤 걸로 힘들어하는지 잘 이렇게 알 수 있었습니다. 그래서 앞으로는 제가 남편으로서 오지랖 적당히 피고 경제권도 제가 아주 면밀하게 세세하게 잘 보고하고 살림도 제가 더 많이 할 수 있도록 그런 멋진 남편이 될 수 있도록 하겠습니다. 그리고 우리 지금 하고 있는 프로그램 평생 오래오래 잘해야 됩니다. 중간에 뭐 그만하겠다, 뭐 힘들어요. 아이 생기면 이제 좀 쉬어도 되겠죠. 그건 좀 그런 말은 좀 예. 이 답답한 사람아 사랑해를 하라고. 그래. 여보, 너는 나의 1순위야 이런 거. 장 작가 사랑해요.